จะไหล่ น้องธิดาลาวกับพ่อภูแม่เพิ่ง ศรีวิไล หอบเงินก้อนโต กลับไปมอบให้แม่ไว้ใช้จ่ายเป็นค่าหยูกค่ายา มอบให้ตากับยายใช้จ่ายในชีวิตประจำวัน สุดยอดเด็กกตัญญูแห่งปี 2025 น้องธิดาลาว ลูกสาวของพ่อพ่อแม่แม่ สบายดี FC แฟนคลับทุกๆท่าน มาพบมาพ้อกันอีกคลิปหนึ่งแล้วเนาะ ต้องขอขอบบุญขอบคุณ FC แฟนคลับที่ส่งคำคอมเมนต์บอกว่าเจบ่าวลาวเฮ็ดคลิปมาหลายๆ เฮ็ดคลิปมาเยอะๆ คอยท่ากดไลค์ คอยท่าเบิ่งให้อยู่เด้อ ว่าซั่น ฟังแบบนี้แล้วมีกำลังจิตกำลังใจ จะตั้งใจเฮ็ดคลิปต่อไปให้ทุกคนได้ชมแบบอิ่มหนำสำราญ โดยเฉพาะคือ FC น้องธิดาลาวทั้งใกล้และก็ไกล FC เจบ่าวลาวทั้งสองฝั่งโขง มาพบมาพ้อกันในคลิปนี้ อยากพาทุกคนไปเบิ่งเนาะ เรื่องราวมื้อวานนี้มันยังบ่จบ มันยังมีหลายสิ่งหลายอย่างที่เฮ็ดให้พวกเฮาลงคลิปลงข่าวแบบเจาะลึก มื้อวานนี้พวกเฮาก็เห็นแต่ผ่านๆ น้องธิดาลาวออกจากไทย มาแวะกินข้าวอยู่โรงงานน้ำแข็งหรือโรงงานน้ำก้อนของพ่อน้องไอซ์ แล้วก็ไปผูกคอต่อแขน เฮาก็จะฮู้เรื่องราวแบบนี้ แต่พวกเจ้าฮู้บ่ เหตุการณ์ภาพบรรยากาศ มันมีหลายสิ่งหลายอย่างที่เป็นตาตื้นตัน เห็นแล้วน้ำตาค่อยจะไหล น้องธิดาลาวหอบเงินก้อนใหญ่ มาเซอร์ไพรส์ตายาย มาเซอร์ไพรส์แม่ที่กำลังเจ็บป่วย ซึ่งพ่อภูแม่เพิ่งเป็นผู้จัดสรรเตรียมเอามาให้ลูกสาวมอบให้กับพ่อแม่อยู่ทางบ้านเกิด เบิ่งแหน่พ่อภูแม่เพิ่งความดี บ่ฮู้แนวสิเว้า หมดคำสิเว้า แทนที่แล้วข้อยเป็นผู้เลี้ยงผู้เกือ ข้อยเป็นพาโด่งพาดัง ข้อยเป็นผู้พาหาเงิน ข้อยควรจะเอาไว้ได้หวา แต่พ่อภูแม่เพิ่งบ่คิดแนวนั้น สรุปรวมแล้วพ่อภูแม่เพิ่งเลี้ยงน้องธิดาลาวเอาไว้เฮ็ดหยัง ปั้นน้องธิดาลาวเอาไว้เฮ็ดหยัง เดี๋ยวค่อยขอตอบคนอื่นที่ตั้งคำถามแบบนี้ ก็เพราะว่าน้องธิดาลาวคือลูกคือเต้า พ่อแม่บ่เคยที่จะไปเอาของลูกของเต้าเนาะ แต่บัดนี้พ่อแม่อยู่ทั้งฝั่งไทยฝั่งลาวนี่นะ มันต้องแยกออกจากกันเด้ คนอยู่ทั้งฝั่งลาวเนาะ เศรษฐีอยู่ทั้งฝั่งลาว ถ้าเอาไปเปรียบเทียบอยู่ทั้งฝั่งไทยแล้ว ก็อาจจะเป็นคนธรรมดาอยู่ทั้งฝั่งไทย ประเทศที่เจริญกับประเทศที่ยากจน มันจะแตกต่างกันได๋ อยู่ในประเทศที่ค่อนข้างว่ายากจนนี่มีส่ำนี้ก็ส่ำเศรษฐีแล้ว แต่อยู่ประเทศที่เจริญมีส่ำนี้ก็เอิ้นคนธรรมดา เพราะฉะนั้นแล้วพ่อภูแม่เพิ่ง ถามว่าอยู่ในเมืองไทยร่ำรวยมหาศาลบ่ บ่ร่ำรวย แต่เขามีอยู่มีกินบ่ขาดบ่เกิน ซึ่งมันแตกต่างจากพ่อแม่น้องธิดาลาวอยู่ทางฝั่งลาว เพราะฉะนั้นพ่อภูแม่เพิ่งเห็นแบบนี้แล้วก็เลยว่า เออ น้องช่วงนี้น้องหาได้ อยากให้น้องมาซัพพอร์ตบ้านเฮือนครอบครัวอยู่ทางฝั่งลาวซะก่อน ซัพพอร์ตจนให้ครอบครัวอยู่ทางฝั่งลาวฐานะดีขึ้น มีอยู่มีกินหลายขึ้นกว่าเก่า ดีขึ้นกว่าเก่า อันแล้วเรื่องราวอยู่ในฝั่งไทย พ่อแม่อยู่ทางฝั่งไทย ค่อยว่ากันตามทีหลัง อันนี้เจบ่าวลาวคิดเองนะ บางทีพ่อภูแม่เพิ่งอาจจะบ่คิดแบบนี้ หรือจะคิดแบบนี้ก็เป็นไปได้ อันนี้คือความคิดส่วนตัวเนาะ ท่านผู้ชม FC แฟนคลับ อยากให้ทุกคนไปเบิ่งวินาทีน้องธิดาลาวเอามาลัยไปคล้องคอให้ตากับยายสองคน แล้วให้หอมแก้มกัน ปานข้าวใหม่ปลามัน โอ้ย ม่วนกันสนั่นคับหมู่บ้าน ไปชมแล้วจึงมาพ้อกันในช่วงต่อไป มีแต่ว่าปกติเขาตรวจ ข้าวกินปกติ แต่ว่าอยู่ที่จำเป็นต้องใช้จ่ายหนึ่ง ปกติ ปกติตรวจข้าวมันแพงกว่านี้นะครับ เพิ่นเอามาที่เก็บกักไว้เพื่อที่จะให้มีหน้ามีหมู่เป็นแบบ หมดได้ มันอยากบ่คือใส่กัน มันอยากให้มันหน้านี่ ไม่อยากฟ้องพอไงครับ ฟ้องของใครเป็นของคนนั้นเลย ฟ้องใครเป็นของคนนั้นเลย พ่อจะโค้งบอก ตากับยายเข้ามานั่งใกล้ๆกันกับแม่ด้วย แม่มาด้วยลูก แม่มา โทษเด้อตาเด้อ โทษเด้อ ทำงานมาลูก สามมื้อก็เก่งดอกมาใส่ ทีนี้หนูก็เอาเงินจำนวนนี้เนี่ย เงินมาลัยของหนูเนี่ย เอาให้ไว้ที่พ่อตา ให้ตากับยาย แล้วก็แม่เก็บไว้ ในการใช้จ่าย จะใช้จ่ายอะไรก็แล้วแต่ โทษเด้อ โทษเด้อ โทษเด้อยาย ไปเนาะ ขอให้เลย ไปดิ รับ นิ้วไม่เท่ายังหอมคืน คนเฒ่าหอมแล้วล่ะ ให้แม่เฒ่าหอมคืนบัดนี้ ให้แม่เฒ่าหอมคืน แม่พนมมือแล้ว พ่อไปแล้วอย่า ให้แม่ไปใช้จ่ายค่ายารักษาโรคนะ เดี๋ยวแม่ไปซื้อยากินนะ นับหนึ่ง สอง สาม เขาเรียกใน คือบรรยากาศนะครับ อันอบอุ่นของบ้านศรีวิไลเฮาครับ ถือว่าหลังนี้ก็เป็นบ้านศรีวิไลอีกหลังหนึ่งนะครับ เป็นบ้านศรีวิไลเฮาอีกหลังหนึ่งเด้อ อันนี้แม่เพิ่น ไปหามา แม่เฒ่า พ่อเฒ่า น้องธิดา นะ ทุกท่านที่ได้ชมไปนั่น พวกเจ้าเห็นบ่ แม่ก็ได้เงินปึกหนึ่ง ปึกหนึ่งจะเป็นปึกเงินบาทเด้ อาจจะน้อยอยู่ทางประเทศไทย แต่เงินลาวนี่ข้อยเบิ่งแล้ว โอ้ เกือบ 10 ล้านบ่ ตามที่เบิ่งปึกท่านผู้ชม คันบ่ฮอดก็สิประมาณ 4 หน้า 5 ล้านอย่างต่ำ แม่น้องธิดาลาวได้ แล้วก็พวงมาลัยที่คล้องให้ตากับยายก็ โอ้ ก็สิสูสีกัน 4 หน้า 5 ล้าน ท่านผู้ชมเอ้ย โอ้ พ่อภูศรีวิไลกับแม่เพิ่งคือใจใหญ่แท้เนาะ ให้เจ้าอดเจ้าเยื่อนเอาเด้อ พ่อภูแม่เพิ่ง ให้น้องมาช่วยเหลือพ่อแม่ทางฝั่งลาว ให้เขามีอยู่มีกินขึ้นหน่อยหนึ่งก่อนดีกว่าเก่า แล้วข้อยเชื่อว่าถ้าน้องใหญ่ขึ้นมากว่านี้ น้องคงจะให้พ่อแม่เพิ่ง พ่อภูแม่เพิ่ง และดูแลพ่อภูแม่เพิ่งไปจนตลอดชีวิต ข้อยเชื่อว่าเด็กหญิงคนนี้จะบ่เฮ็ดให้ตระกูลศรีวิไลผิดหวังเป็นแท้แน่นอน เอ้า นี่คือสภาพเก็บตกภาพบรรยากาศมื้อวานนี้ แต่ว่ายังมีอีกคลิปหนึ่ง จากเด็กฝึกหัดหมอลอกหมอลำอยู่ทางฝั่งไทย กลายมาเป็นนางฟ้าที่ทางฝั่งลาวพากันเชิดชูสนับสนุน กล่าวขานว่าเป็นนางฟ้าประจำจังหวัดสะหวันนะเขตไปแล้ว พ้อกันใหม่ในคลิปหน้า สำหรับคลิปนี้ สบายดี